కుమార పరిశుద్ధాత్మ త్రియేక దేవుని నామమునకు మహిమ కలుగునుగాక. స్తోత్ర బలులు చెల్లించుకుందాం. సమస్తమునకు ఆధారభూతుడైన దేవా, నీకు స్తోత్రము. సర్వ సృష్టికి ఆది సంభూతుడైన దేవా, నీకు స్తోత్రము. అద్వితీయుడైన దేవా, నీకు స్తోత్రము. అమరత్వము గల రాజ్యానికి స్తోత్రము. సర్వాధిపతి నీకు స్తోత్రము. రాజులకు రాజ్యానికి స్తోత్రము. ప్రభువులకు ప్రభువానికి స్తోత్రము. సమీపింపరాని తేజస్సులో నివసించువాడవైన దేవానికి స్తోత్రము. ఘనతయు శాశ్వత ప్రభావము గల రాజ్యానికి స్తోత్రము. ప్రభు అయిన యేసుక్రీస్తు నీకు స్తోత్రము. నమ్మకము గల ప్రధాన యాజకుడవు దేవానికి స్తోత్రము. న్యాయాధిపతివైన దేవానికి స్తోత్రము. నిత్య నిబంధనకు మధ్యవర్తమైన దేవానికి స్తోత్రము. దహించు అగ్ని అయ్యున్న దేవానికి స్తోత్రము. యుగ యుగములు ఒక్కటే రీతిగా ఉన్న దేవానికి స్తోత్రము. గొర్రెల గొప్ప కాపరి అయిన యేసునికి స్తోత్రము. నిర్దోషమును నిష్కలంకమును అయిన గొర్రెపిల్ల వంటి క్రీస్తు నీకు స్తోత్రము. జీవవాక్యమానికి స్తోత్రము. సమస్తమును ఎరిగి ఉన్న దేవానికి స్తోత్రము. సత్య స్వరూపి అయిన ఆత్మానికి స్తోత్రము. ప్రేమ స్వరూపి నీకు స్తోత్రము. దత్తపుత్రాత్మ నీకు స్తోత్రము. అబ్బా తండ్రి అని మొరపెట్టుచున్నాను, నీకు స్తోత్రము. కరుణించే దేవాతి దేవానికి స్తోత్రము. ఓర్పునకు ఆదరణకు కర్తయగు దేవానికి స్తోత్రము. మృతులను సజీవులనుగా లేని వాటిని ఉన్నట్లుగా పిలుచువాడవైన దేవానికి స్తోత్రము. ఉచ్చరింప సఖ్యము కాని మూల్గులతో నిత్యము మొరపెట్టుచున్న ఆత్మదేవానికి స్తోత్రము. నిరీక్షణ కర్తవగు దేవానికి స్తోత్రము. అద్వితీయ జ్ఞానము గల దేవాతి దేవానికి స్తోత్రము. సిలువ వేయబడిన క్రీస్తు నీకు స్తోత్రము. వృద్ధి కలుగుచేయు యెహోవా దేవానికి స్తోత్రము. నా కృప నీకు చాలునని వాగ్దానం చేసిన దేవానికి స్తోత్రము. పరిశుద్ధుడు పరిశుద్ధుడు అని సెరూపులచే నిత్యము స్తుతింపబడుచున్న దేవానికి స్తోత్రము. వృద్ధిని క్షేమమును కలుగుచేయు దేవానికి స్తోత్రము. న్యాయమును నీతిని స్థిరపరచు దేవానికి స్తోత్రము. సియోను కొండ మీద నివసించు సైన్యములకు అధిపతియగు యెహోవా నీకు స్తోత్రము. సర్వశక్తిగల వాడగు దేవానికి స్తోత్రము. నా కీర్తనకు ఆస్పదమైన దేవానికి స్తోత్రము. అహంకారుల అతిశయమును మాన్పించిన దేవానికి స్తోత్రము. బలత్కారుల గర్వమును అణిచిన దేవానికి స్తోత్రము. యెహోవా యెహోవాయే నాకు బలము, నీకు స్తోత్రము. సత్య సంపూర్ణుడైన దేవానికి స్తోత్రము. ఆశ్చర్యమైన ఆలోచన శక్తియు అధిక బుద్ధిని అనుగ్రహించే ప్రభువులకు ప్రభువానికి స్తోత్రము. ప్రతి వాని ముఖము మీద భాష్మ బిందువులను తుడిచివేయు యెహోవానికి స్తోత్రము. బీదలకు దరిద్రులకు ఆశ్రయముగాను శరణ్యముగాను నీడగాను ఉన్న దేవానికి స్తోత్రము. యెహోవా యెహోవాయే నిత్య ఆశ్రయదుర్గమానికి స్తోత్రము. యుగ యుగములు యెహోవాను నమ్ముకొనుడి, నీకు స్తోత్రము. దేవుని వాక్యము నిత్యము నిలుచును, నీకు స్తోత్రము. సొమ్మసిలిన వారికి బలమిచ్చు దేవానికి స్తోత్రము. శక్తిహీనులకు బలాభివృద్ధి కలుగుచేయు దేవానికి స్తోత్రము. యెహోవా కొరకు ఎదురుచూచువారు నూతన బలము పొందుదురు, నీకు స్తోత్రము. నీతియును నా దక్షిణ హస్తముతో నిన్ను ఆదుకొందును, నీకు స్తోత్రము. నీ మీద కోపపడు వారందరూ సిగ్గుపడి విస్మయమొందుదురు, నీకు స్తోత్రము. నీతో యుద్ధము చేయవారు మాయమైపోవుదురు, నీకు స్తోత్రం. నీతో వాదించువారు మాయమై నశించిపోవుదురు, నీకు స్తోత్రం. ఇశ్రాయేలీల దేవుడవైన నేను నిన్ను విడనాడను అని చెప్పిన దేవానికి స్తోత్రము. అరణ్యములో త్రోవ కలుగజేయుచున్న దేవానికి స్తోత్రము. ఎడారిలో నదులు పారజేయుచున్న దేవానికి స్తోత్రము. నన్ను సృష్టించి గర్భములో నిర్మించి నాకు సహాయం చేయుచున్న దేవానికి స్తోత్రము.
నీటి కాలువల యొద్ద నాటబడిన నిరవంజి చెట్ల గడ్డిలో ఎగురునట్లు వారు ఎగుదురు. నీకు స్తోత్రము. మంచు విడిచిపోవునట్లుగా నీ అతిక్రమలను, మబ్బు తొలగునట్లుగా నీ పాపములను తుడిచివేయున్నాను అని చెప్పిన దేవానికి స్తోత్రము. అంధకార స్థలములలో ఉంచబడిన నిధులను, రహస్య స్థలములలోను ధనమును నీకిచ్చెదనని చెప్పిన దేవానికి స్తోత్రము. నేను నీకు ముందుగా పోవచ్చు మెట్టగా ఉన్న స్థలములను సరాలము చేసేదనని చెప్పిన దేవానికి స్తోత్రము. ఐగుప్తీల కష్టార్జితమును, కూషు వర్తక లాభము నీకు దొరుకునని చెప్పిన దేవానికి స్తోత్రము. మీరు ఎన్నటెన్నటికి సిగ్గుపడకయు విస్మయమొందకయు ఉందురని చెప్పిన దేవానికి స్తోత్రము. అతని పక్షమున జనములను జయించుటకు నేను అతని కుడి చేయి పట్టుకుని ఉన్నానని చెప్పిన దేవానికి స్తోత్రము. కక్కులు పెట్టబడి క్రొత్తదైన నురిపిడి మ్రానుగా నిన్ను నియమించి ఉన్నానని చెప్పిన దేవానికి స్తోత్రము. భయపడకము, నేను నీ దేవుడునై ఉన్నాను. దిగులు పడకము, నిన్ను బలపరుతునని చెప్పిన దేవానికి స్తోత్రము. నేను నిన్ను నిర్మూలం చేయకుండానట్లు నా నామమును బట్టి నా కోపమును మానుకొనుచున్నానని చెప్పిన దేవానికి స్తోత్రము. తెలియని మరుగైన క్రొత్త సంగతులు నేనిక మీదట నీకు తెలియజేతునని చెప్పిన తండ్రి నీకు స్తోత్రము. బూదిగంతముల వరకు నేను నీకు కలుగు చేయు రక్షణకు సాధనమగుటకై అన్యజనులకు వెలుగై ఉండునట్లు నిన్ను నియమించి ఉన్నానని చెప్పిన దేవానికి స్తోత్రము. స్త్రీ తన గర్భమున పుట్టిన బిడ్డను మరుచునా? వారైనా మరుతురు, కానీ నేను నిన్ను మరువనని చెప్పిన దేవానికి స్తోత్రము. నీతో యుద్ధము చేయ వారితో నేనే యుద్ధం చేసేదనని చెప్పిన దేవానికి స్తోత్రము. నిత్యమైన కృపతో నీకు వాత్సల్యమును చూపుదును అని చెప్పిన దేవానికి స్తోత్రము. పర్వతములు తొలగిపోయినను, మెట్టలు తత్తరిల్లినను నా కృప నిన్ను విడిచిపోదని చెప్పిన తండ్రి నీకు స్తోత్రము. నీకు విరోధముగా రూపించబడిన ఏ ఆయుధము వర్ధిల్లదని చెప్పిన దేవానికి స్తోత్రము. నీ మీద కోపముగా ఉండననియు నిన్ను గద్దింపననియు నేను ఒట్టు పెట్టుకుని ఉన్నానని చెప్పిన దేవానికి స్తోత్రము. యెహోవా నిన్ను నిత్యము నడిపించును. క్షేమకాలమున ఆయన నిన్ను తృప్తిపరిచి నీ ఎముకలకు బలమునిచ్చునని చెప్పిన దేవానికి స్తోత్రము. నిన్ను శాశ్వత శుభోదయముగాను బహుతరములకు సంతోష కారణముగాను చేసేదను అని చెప్పిన దేవానికి స్తోత్రము. ఒంటరైన వాడు 1000 మంది అగును, ఎన్నిక లేనివాడు బలమైన జనమగునని చెప్పిన దేవానికి స్తోత్రము. నీ దుఃఖ దినములు సమాప్తములగును అని చెప్పిన దేవానికి స్తోత్రము. రోదన ధ్వని ఇకను వినబడదు అని చెప్పిన తండ్రి నీకు స్తోత్రము. నీ మీద నా కోపము పడనీయనని చెప్పిన దేవానికి స్తోత్రము. నేనెల్లప్పుడూ కోపించువాడను కాను, నేను కృపగలవాడనని చెప్పిన దేవానికి స్తోత్రము. బొమ్మల పూజ వలన వచ్చు జ్ఞానము వ్యర్థమని చెప్పిన తండ్రి నీకు స్తోత్రము. పరాక్రమము గల సూర్యుని వలె నాకు తోడయ్యున్న యెహోవానికి స్తోత్రము. బెదిరించు వారి లేకుండా యాకోబు సంతతి తిరిగి వచ్చి నిమ్మలించి నెమ్మది పొందునని చెప్పిన దేవానికి స్తోత్రము. నేను నీకు ఆరోగ్యమును కలుగజేయుదును అని చెప్పిన దేవానికి స్తోత్రము. నీ గాయములను మాన్పెదనని చెప్పిన దేవానికి స్తోత్రము. విచారము కొట్టివేసి ఆనందము కలుగజేతునని చెప్పిన దేవానికి స్తోత్రము. దుఃఖమునకు ప్రతిగా సంతోషమిచ్చి ఆదరించదనని చెప్పిన దేవానికి స్తోత్రము. అలసి ఉన్న వారి అతని తృప్తిపరచదను అని చెప్పిన దేవానికి స్తోత్రము. కుషించిన వారినందరినీ నింపెదనని చెప్పిన దేవానికి స్తోత్రము. మాట నెరవేర్చి యెహోవానికి స్తోత్రము. యెహోవాను నామము వహించిన దేవానికి స్తోత్రము. నిశ్చయముగా నేను వారి యందు జాలిపడుదునని చెప్పిన దేవానికి స్తోత్రము. నిశ్చయముగా చెరలో నుండి వారిని విడిపించదనని చెప్పిన దేవానికి స్తోత్రము.
నీవు భయపడు మనుషుల చేతికి నీవు అప్పగింపబడదువు అని చెప్పిన దేవానికి స్తోత్రము. నాకు మొరపెట్టుము, నీకు ఉత్తరం ఇచ్చేదనని చెప్పిన దేవానికి స్తోత్రము. నేను గ్రహింపలేని గొప్ప సంగతులను, గూఢమైన సంగతులను నాకు తెలియజేయుచున్న దేవానికి స్తోత్రము. యెహోవా నీకు స్తోత్రము. ఆమేన్.